สวัสดีครับ พบพ้อกับอนันต์แชนแนลเหมือนเดิมเหมือนเคยครับผม เพิ่มเติม ขนมจีนหรือข้าวปุ้น ที่สำคัญครับพี่น้อง แกงไตปลาผม ขอเป็นคนใต้มื้อหนึ่งเด้อมื้อนี้ แกงไตปลาแล้วก็มียำหมูยอครับผม มาแนมแน่ ของแกล้มกะแตงกวาครับผม สองลูก บักเขือหลง ผักบุ้ง ผักบุ้ง แกงไตปลาบ่ได้กินโดนแล้วพี่น้อง คือสิแซ่บอยู่ดอก เดี๋ยวเบิ่งทรง คือสิเป็นตาคักอยู่พี่น้อง บ่ต้องเว้าหลายใหญ่ห่าง แคบหมู แคบหมู ลืมแคบหมู มาเด้อพี่น้อง มาเด้อ แคบหมู แคบหมู นี่ สิเบิ่งเนาะพี่น้องเนาะ มาเด้อพี่น้อง ท้องแตกดีกว่าของเสียคือเก่าพี่น้องเอ้ย แกงไตปลาพี่น้องเอ้ย บ่ได้กินโดน มันก็สิแซ่บอยู่ ท้องแตกดีกว่าของเสียคือเก่าพี่น้องเอ้ย แซ่บว่ะ พี่น้องเนี่ย บ่อยากพลาด ยำหมูยอ แกงไตปลา โอ้ คิดอยากกินแกงไตพี่น้อง แซ่บครับ แกงไตปลาเนาะ แซ่บ ชายก็อยากออกบ้าน ขนมจีนนี่ ที่ถ้วยโฟมนี่ยังเห็นนะ เททีเดียวเลย บ่ได้กินเป็นปีแล้ว แกงใต้ กินอยู่ไสก็บ่คักตัวกินอยู่ใต้นะพี่น้องเนาะ งับพ่อทำไมอ่ะ กินอยู่ใต้นี่บุฟเฟ่ต์เลยพี่น้อง เป็นบางร้านหรอวะ ผักเพิ่นนี่ โอ้ อลังการนี่เลย ผักสดเพิ่นน่ะ เป็นจั่งใด โอ้ แซ่บครับ บ่อยากพากไป ความแซ่บนี่บ่อยากพาก พ่อกินข้าว อย่ามากวนพ่อ เดี๋ยวพ่อปล่อย อันหน้าบัดคือเมินแต่ ขอตัวแป๊บนึงครับพี่น้อง ลืมเตรียมน้ำอีกแล้วพี่น้องเอ้ย น่ะ ครับ น้ำยาป่าก็แซ่บไปอีกจังหนึ่งเนาะ น้ำเงี้ยวก็ไปอีกอย่างหนึ่ง อันนี้ก็หอมไตปลาเนี่ย จี๊ดจ๊าดขนาด เผ็ดดี จี๊ดจ๊าด สำหรับคนกินเผ็ดเด้อ คนมักเผ็ดเนี่ย เหมาะ เทิงเผ็ด เทิงเข้มข้น เทิงแซ่บ สำหรับคนกินเผ็ดนี่ ถูกใจขนาด เผ็ดแต่ว่าข้อยมักแม่นพี่น้อง เผ็ดแต่ว่าแซ่บ อันนั้นเลย ทใส่ก็จะได้จะได้เนี่ย ของย่านบ่เบิด เนี่ย ไปแซ่บ มากินข้าว โอ้ แซ่บ มันเผ็ดดี มันเป็นแกงไตปลาเนี่ย มันเป็นน้ำพริกแกงไตนะ เหลืองๆ อะ เผ็ด เป็นจั่งใด เหมาะสำหรับไอ้คนกินเผ็ดเด้อนี่ อิ่มแล้วพี่น้อง คลิปนี้ก็สิขอลาพี่น้องไปก่อนเด้อครับผม ไผเข้ามาเบิ่งแล้ว ฝากกดไลค์กดแชร์ให้แหน่เด้อครับผม สวัสดีครับ พ้อกันคลิปหน้าเด้อ